হেতে কে যেতে কয় কোরআনে বলে রাজনীতি? কইছে নি? কইছে নি? ইফতার অনুষ্ঠান করে, কোরআনের সাথে ছিটারি করে। তা আল্লায় তারারে হদ্দে, বলাইয়ে, ঘন ঘন ন মাতিবি, ওয়াজে ডিস্টার্ব অইবো। মাঝে মধ্যে দুয়া উগ্গা নারায়ে তকবির দিলেও, আজ নিজে তাবে বাজে। আঁই নইলে হতা বুঝাইয়েরে ফরাইতাম। হতা কে? আচ্ছা, যে সাহেব, না, না। বাজান, হদুগুন মাইনষে আল্লার হাছে হদ্দে, আল্লাহ, আঁরা অনর উঅরে ইমান আন্নি এবং আখেরাতর উঅরে ইমান আন্নি। তা আল্লাহ এই জাগাত তারারে হদ্দে, وما هم بمؤمنين, তোরা কেউ ইমানদার ন, তোরা বেগ্গুন বেইমান। তোরা বেইমান, ইমানদার ন। এতাইন সোয়াক গরি আল্লারে হইল দে, তাও আল্লাহ বেইমান কা ডাকের? তইলে বুঝা যাদ্দে তারার ইমান আনন্নান এখনো শুদ্ধ ন অয়। তারার ইমান আনন্নান কি ন অয়? শুদ্ধ ন অয়, আর নইলে বেইমান কা ডাইক্তো? মানে শুদ্ধ ন অইল কিয়া? আঁরা তো আইতে আই চাইদ্দে, তারা আল্লারও বাদ ন দে, আখেরাতরও বাদ ন দে, কিন্তু মাঝদি তারা নবীরে বাদ দি ফেলাইয়ে। তারা নবীরে কি দি ফেলাইয়ে? বাদ দি ফেলাইয়ে। তো নবীরে বাদ দিলে বেইমান। হন, নবীরে বাদ দিলে বেইমান। দেখো রে, তারা তো হন আছিল দে, آمنا بالله وبرسوله, আল্লাহ আঁরা অনর উঅরে ইমান আন্নি, অনর রসুলর উঅরে ইমান আন্নি, وباليوم الآخر, আখেরাতর উঅরে ইমান আন্নি। তো আল্লাহ হইতো দে, وأنتم مؤمنين, এবার তোরা বেগ্গুন মুমিন, বড় গরি হও সুবহানাল্লাহ। তইলে নবী বাদ দিলে ইমান অইবো না? তই নবীরে বাদ হনে দিলো? নবীরে বাদ হনে দিলো? হুজুর, কলমা তো ওয়াবি অলে আরো সুন্দর গরি ফরে, ন ফরে? আঁরাত্তুন ইতারা বড় হারি গরি ফরিজ্জে, ন? হারি। ইতারা কলমা ফরে। মওদুদি অলে কলমা ফরে। রাফেজি, খারেজি, শিয়া, মুতাজিলা, খোজাইয়া, গজাইয়া, তামা, শিশা, গোরজালা, জবরিয়া, কদরিয়া, বেগ্গুনে কলমা ফরে, ফরে না ন ফরে? বেশকম হডে হঅ? অদে বেশকম অইয়ে দে, কলমা ফরি ফেলাইলে ইমানদার ন। কলমা ফরি ফেলাইলে কি ন? কিয়া? আঁরার দেশত সংগ্রামর ফরে, আঁরা 10-11 বছর যে সংগ্রামর ফরে। তো আঁরা দেইক্কি দে বউত হিন্দু অল সর্বহারা অই গিয়ে দে, ইতারাও মাথাত টুপি উগ্গা দি, ফাডা পাঞ্জাবি উগ্গা গাত দি, মুসলমানর ঘরর দুয়ারত আইয়েরে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আমা আল্লার ওয়াস্তে দোয়া গরাত্তে। এদিও মাইগ্যে দে কলমা ফরি ফরি। এতাল্লাই দেখি মুসলমান অই গেল। এতাল্লাই কলমা ফরিলে ইমানদার অই ন ফারে। হদে কিয়া ন অইত্তারে দে? ইমানদার অইবাল্লাই তিন্নান ডেফিনেশন আছে ইমানর। এক্কান অইলদে কি? ইকরারু বিল লিসান। জবানে কলমা ফরি ফেলন ফরিবো। ওবা, জবানে। তইলে তিন ভাগর এক ভাগ আগ্গা গেই। 2 নম্বর অইয়ে দে, যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কলমা ফরছি, ইবারে আল্লায় দুনিয়াত ফাটাইবার সমত হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, হতিক্কিন মোজেজা দিয়ে, ইন বেগ্গিনরে বিশ্বাস গরন ফরিবো। ইন বেগ্গিনরে কি গরন ফরিবো? তে বিশ্বাসর নাম অইয়ে দে ইমান। হঅ না, বিশ্বাসর নাম অইয়ে দে ইমান। এই গুরা গুরা ফোয়ালরে ক্লাস 4-5-ত ফরে দে, ইতারার মাস্টরে হয় দে, "আবাসা, ইমান অর্থ কি?" ফোয়ালে লেখে দে বিশ্বাস। ইমান অর্থ কি? বিশ্বাস। এই নবীর মোজেজারে বিশ্বাস গরি কলবত জাগা দিলে হয় দে ইবা ইমানদার অই গিয়ে। এই দুইয়ান ফাইলে কি অই গিয়ে? ইমানদার অই গিয়ে। হয় দে এখনো পরিপূর্ণ ইমানদার ন অয়, আরেক্কান আছে। ফইজ্জো দে ইয়ানর নাম ইকরার বিল লিসান, আর বিশ্বাস গইজ্জো দে ইয়ানর নাম তসদিক বিল জানান। অদে আরেক্কান কি? আমল বিল আরকান। ইয়ান হইল্যে, আজান দিলি নামাজ ফরি ফেলো, চান উডিলি রোজা রাখো, টিঁয়া ফইসা তাইলে হজ গরো, মালেকে নেসাব, ফত্যেক বছর জাকাত দনর মতো সম্পদ থাকিলে জাকাত দি ফেলো। এই আমালে ফরায়েজ, এই হাম ইন গরি ফেলাইলি, ইমানও হইয্যে, ইমানও আছে, আমলও আছে। হনে ইমানও আছে? হদে ইবারে হদে পরিপূর্ণ মোমেন। অর্থাৎ আরবিত হদে মোমেনে কামেল, মোমেনে কামেল। আচ্ছা, আর উগ্গা মাইনষত্তে ইমান আছে, নবীরে মহব্বত গরে, নবীর কলমা ফরে, নবীরে বিশ্বাস গরে, ইমানদার। কিন্তু ইবা আজান দিলে নমাজ ন ফরে, মানে আজান দিলে রোজা ন রাখে, হজ ন গরে, জাকাত ন দে, ভালা হাম ন গরে। হদে ইবারে কি হইবে ইয়া? হদে ইবা অইলদে মোমেনে ফাসেক। মানে মোমেনে, ইবা ইমানদার আইজো ঠিক আছে, কিন্তু ফাসেক। কেলে ইবাত্তু নমাজ নাই, এই ফোয়াইন তুলি দিতা হইদ্দি। সালাতু ইয়া ইন বুঝি লাইবা না বাজি। ইন ন বুঝিলে আঁরার ভিতরে ফসাদ। আচ্ছা, ন মাইজ্জো, গুরা ফোয়া। দুরু দুরু গরি বইয়ো, তোঁয়ারা গম ন মাইজ্জো। হ্যাঁ। গম ন মাইজ্জো, দুরু দুরু গরি বইয়ো। গম ন মাইজ্জো। উনন। মোমেনে ফাসেক। তাই ইমান আছে হর। আচ্ছা, আর উগ্গাত্তে আমলে ভরা, নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুপ, দাড়ি, দুড়ি, এই কিনাম হদে আবা, কাবা, জুব্বা, ও মারে, দেইলে মনে হদে বেহেস্তত্তুন ডুব মারি আইস্যে। সশরীরে এডিল্যা আজরাইল। বেহেস্তত্তুন ডুব মারি আইস্যে ভাল লাগে। আঁই হই দে ইতাত্তে ইমান নাই। হদে হুজুর অনে কি হন? এতক্কান আমলর ভিতরে ইমান নাই দে। এতক্কান আমল গরে বিয়ে, এক ওয়াক্ত নামাজ কাজা ন গরে। আঁই হই দে আমল বেশ তাইলে কি অইবো, ইবাত্তে ইমান নাই। হদে ইয়ান অনে কেনে ঠার ফেইলেন? আঁই হই দে আঁত্তু উগ্গা মিটার আছে। ইবা বোঁতলে গলাই দিলে, যত যেন ধরা ফরে, ইবাও বেইমান না ইমান ধরা ফরে। বুঝলে? নামাজ আছে, রোজা আছে, হজ আছে, যাকাত আছে, তসবিহ আছে, তাহলিল আছে, ঢিলা আছে, কুলুপ আছে। ইবা হদে রসুলর মিলাদুন্নবীর গোস্ত, ইন শুয়রর গোস্ত। নামাজ কালাম বেগ্গিন আছে, মিলাদুন্নবীর জুলুস অইলে হদে ইন রথযাত্রা। চাইরো দি বিজলি বাত্তি দি আজি ইস্কুলর মাঠত মিলাদুন্নবীর মাহফিল অর, হদে ইন দুর্গা পুজো। এলা হয় ইমান আছে না? আঁই কা হইতাম, আঁর রব্বানী সাব তারা ফত্তিদিন ডঁর ডঁর সেট্টা সেট্টা ফেসবুকে ইন ঢালে দে, এডে দেখের হনে কি হর। আঁত্তু ইন নাই, আঁত্তু কিনি যার গছ দে। হয়লা ফুজা হর কে কে। এদিন আঁই সানগাজী মসজিদত যাই, এই দিনর 11টা। একজনে আঁরে ফোন গরি হদে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হুজুর, নাস্তা ফানি গইজ্জন নি?" আঁই হইদ্দে, "11টা বাজে, কি হতা হঅ? নাস্তা ফানি গইজ্জি নি ন গরি, আঁর বউয়ে ন হবর লইবো, তুই কা হবর লঅ?" আচ্ছা, তুই কি হবি ইয়ান হঅ? হদে হুজুর, অনরার দুর্গা পূজা শুরু অইয়্যে না? আসো তো না? এবেলা হঅ, ওয়াবি অলর গালি ইয়ান হত বৈদ্যুত গিয়ে গই। এন্দু অলে আঁরার মিলাদুন্নবীর ব্যাপারে এডিল্লা শক্ত হতা ন হয়, ঠিক না? তা হদে, তোরার মুরব্বি ইতে পূজা হইতো, তোরা পূজা ন হবি না? হদে আঁরার মুরব্বি বেখন, আদিবে মুত্তর বড় সিদ্দিকে। কি হইয়্যে? আদি হইয়্যে দে, در حقیقت بات فوزاں فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। আরে বাত ফুজা হই দি দেইক্কো না? ফাতিহারে, আরে খোদায় কোরআন শরীফরে ফাতিহা দিয়ে ওডা। 30 পারা কোরআন আগদি শুরু গইত্তো ফাতিহা দি শুরু গইজ্জে, ঠিক না বেঠিক? নমাজরে আল্লায় ফাতিহা দিয়ে ন দে, নমাজ শুরু গইত্তো সূরা ফাতিহা। তইলে তোরা নমাজরে ফুজা হঅস না, কোরআন শরীফ তেলাওয়াতরে ফুজা হঅ, তোরার আগাগোড়া গলত ওডা। হতা হইল, এতাল্লাই হইদ্দে, এই আমল তাইলে কি অইবো? ইমান নাই। ইমান ন তাইলে আমলর হনো মূল্য আছে? ইমান ছাড়া নমাজ ফইল্লে অইবো না? হজ গইল্লে অইবো না? এন্দুয়ে যদি ফ্লাইট এক্কান লই হজত্তুন ঘুরি আইয়্যে, আঁরা কি আইছি হইতে যাইয়ুম না? এন্দুয়ে 12 গরু জরে মিলাদুন্নবী গইল্লে খাইতে যাইয়ুম না? কিল্লাই? ইমান নাই দে, কি নাই দে? তে এতাল্লাই ইমান ইয়ান বউত বড় জিনিস। এতাল্লাই বুনিয়াল ইসলামু আলা খামসিন, ইসলামর ভিত্তি বলে ফাঁচকান জিনিসর উঅর। এক্কান অইয়্যে দে ইমান, কলেমা। এই যে ফইল্লে কি? এই কলেমা মানি ইমানেরই। নমাজ, রোজা, হজ, যাকাত। আগদি ইমান না আমল? আগদি ইমান। ইমান থাকিলে আমল বেয়াগ্গিন কবুল অইবো। আর ইমান ন থাকিলে আমল কবুল। এতাল্লাই এই জিনিস বুঝাই ন ফারি দে, ভাইয়ে অলে বুঝতেও ন চায় দে। বুঝতেও ন চায় দে, খালি হয় দে বিয়া গাইল দে, বিয়া গাইল দে। আঁই কি গাইল্লান দিলাম, আঁই কি মাহফিলত হারে খান গরিবো ডাক্কি নে? তো গাইল দে, গাইল দে হয় দে তোঁয়ারা। সুন্নিও হয় দে, ন হয় দে গাইল দে। চিটিং অল। দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। এবার উনো। তইলে রসুলে পাকরে যেতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, বেক্কিন আঁরাত্তে বিশ্বাস গরন ন ফরিবো। যেন আঁর হুজুররে বলে আল্লায় কুটি কুটি মোজেজা দিয়ে। এর মধ্যে এক নম্বর মোজেজা ইয়ান কি? মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অর্থাৎ রসুল মেরাজ শরীফ গিয়ে দে সশরীরে, ইয়ান অইয়্যে দে বলে এক নম্বর মোজেজা। তে আজ হালিয়া ওয়াবিরে ধরি 2-4-10 হাজার টিঁয়া দিবা বুলি হইলেও, ইতে সশরীরে গিয়ে দে বিশ্বাস গইত্তো ন। ইতে হইবো দে স্বপ্নত গিয়ে দে, স্বপ্নত। ঘুমত গিয়ে দে। সশরীরে গিয়ে দে ইতে বিশ্বাস গইত্তো ন। আচ্ছা, অনে হন, নবী মেরাজত গিয়ে দে না নবীরে নিয়ে দে? হনে নিয়ে? আল্লাহত্তে নিবার ক্ষমতা নাই? তে ইতে তো রসুল ন মানে, ন মানে, খোদাও ন মানে। এবার আইয়ুম। আঁরা হইজ্জে আল্লাহর রসুল ইবা কবরে কবরে যাইয়েরে সাক্ষাৎ গরে উম্মতর লই। গরে না? ইতারা হয় দে অসম্ভব। কবরত কেনে যাইবো? এডে তোরা ফড়াইজ্জো না নবী ইবা গলিবেল্লাই? আউদিন হতা হদ্দে না? এই ফেরেস্তা দুনুও ন যাইবো, হয় দে ন যাইবো কি? তো ইনল্লাই ফড় ডুবাইজ্জো না? হয় দে না, ইনল্লাই ফড় লাইগবো না, ইন নূর। তো আঁর নবী কি? হয় দে ইবা আঁরার ডইল্যা মেডি। ইমান আছে না? ইমান আছে না? তো ইয়া তো গাইলে অনরা দরাই কে দিতে। আঁরা হইদ্দে রসুল অদৃশ্য জ্ঞানর মালিক। মদিনা শরীফ বইয়েরে পৃথিবীর খবর জানে। হয় দে না, শিরিক অইবো। গায়েব জানে দে আল্লাহ। আচ্ছা, আল্লায় গায়েব কিল্লাই জানতো? আল্লাহ তো খুদে গায়েব। আঁরা আল্লাহরে দেখি না? ইউমিনুনা বিল গায়বি। আল্লাহর ইমান আনে দে অদৃশ্য খোদা ন দেখিয়েরে। বড় গরি হও সুবহানাল্লাহ। আঁরা হইদ্দে রসুল ইবা নূর, ইতা হদ্দে মেডি। এতাল্লাই আঁই এক্কান বিষয়র উঅর ওয়াজ গইজ্জুম দে, শেষ পর্যন্ত ইক্কা ইক্কা লইতাম ন। নবী কি নূর না মেডি, ইয়ানরে ফরক গরি দি। ফইল্যা সূরা তারেক, কোরআন শরীফর উগ্গা আয়াত। আঁই ফইজ্জি বুনো। বিসমিল্লাহির রহমানির রহিম। ফালইয়ানজুরিল ইনসানু মিম্মা খুলিক। আল্লাহ হদ্দে, ও ইনসান জাতিরে, তোরা এক্কানা আকলর ঘুড়া উয়ো জমিনর মাঝে দুঁরাই ফেলা। আকলর উগ্গা ঘোড়া দিয়ে দে আঁই খোদায়, ইবা জবিনর মাইজ্জে দুঁরাই ফেলা। فلينظر الإنسان مم خلق। আঁই ইনসান জাতিরে হত্তুন সৃষ্টি গইজ্জি, তোরা এক্কানা আকল গরি চা, বড় গরি হঅ সুবহানাল্লাহ। ইনে তাহকিক মাহকিক গইল্লে মদরিছা ফঅলরে গরি, নজরিয়ত কারে হয়, রুইয়ত কারে হয়, ইনরে বুঝাইলাম নি। আচ্ছা, আইয়ো। তই আল্লাহ এবার হদ্দে, خلق من ماء دافق। তোঁয়ারারে হতিক্কিন ডাঁডো ডাঁডো ফানিত্তুন সৃষ্টি গইজ্জি। তোঁয়ারারে হতিক্কিন ডাঁডো ডাঁডো গাঁড়ো গাঁড়ো ফানিত্তুন সৃষ্টি গইজ্জি। ডাঁডো ডাঁডো গাঁড়ো গাঁড়ো ফানিন হত্তুন? يخرج من بين الصلب والترائب। ডাঁডো ফানি তোঁয়ার বাফ অলর ফিছদি মেরুদণ্ডর হাড্ডিত্তুন আঁই খোদায় বাইর গরিয়েরে তোঁয়ারার আম্মাজান অলর রেহেমর স্থান, যেডে বাইচ্চাজানির ঘর, যেডে বাইচ্চা ফয়দা অয়, এডে আঁই খোদার কুদরত দিয়েরে ইন বরাবর ফঁছাই দি, বড় গরি হঅ সুবহানাল্লাহ। ইন কোরআন শরীফর আয়াত বা। অন্তু সুন্দর ন লাইল। এই ফোয়া, আঁই মাইজ্জুম দে, বেশি মাইজ্জুম তোরে। বলে জোর গইল্লে আঁই আর ওয়াজ গরি শান্তি পাই। নিরিবিলি এক্কান পরিবেশ দন ফরে। হান উগ্গা বিষয়র অনর ব্রেইনত আঁই জাগা দিম দে। সালাতুন ইয়া খেয়াল, এনে মাঝখান উগ্গা বুড়ো বইয়ো না। মাঝখান উগ্গা বুড়ো বইলে ফোয়াইন আর মাতিবো না। হাদিস খেয়াল গরন। তে বাফ অলর মেরুদণ্ডর হাড্ডিত্তুন হতিক্কিন ডাঁডো ডাঁডো গাঁড়ো গাঁড়ো ফানি লই যাইয়েরে আল্লাহর কুদরতে আম্মাজান অলর রেহেমর স্থানত ফঁছাই দিয়ে। তেডে ফানি ইন বলে মিয়াই যাগই। মিয়াই যাইলেও এডে ফানির ভুতর হদুগুন গুরো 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 ফোকা ফোকি আছে। মহিলা অলর গুরো ফোকি ইনরে হদ্দে ডিম্বাণু, আর ফুরুষ অলর গুরো গুরো কীট ইনরে হদ্দে শুক্রাণু। এই শুক্রাণু এবং ডিম্বাণু এ দুঁরে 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 গরনত থাকে। লামকানর খোদায় যেত্তে অর্ডার দে, তহন বলে উগ্গা লই উগ্গা ডিম্বাণু শুক্রাণু মিয়াই গেলে আল্লাহর হুকুমে বাইচ্চা ফয়দা অয়। সুবহানাল্লাহ। ডিম্বাণু শুক্রাণু আছে তো বউত আছে, কিন্তু আল্লাহর অর্ডার লাগে। বউত ক্ষেত্রে 10-15 বছর ফোয়া ন দে এডিল্লা নাই নিয়ে, আরা জিন্দেগি ন দে এডিল্লা নাই নিয়ে, কিন্তু ফরীক্ষা গইল্লে বাত্তে ডিম্বাণু শুক্রাণু বেগ্গিন আছে। ন অর কা? আল্লাহর হুকুম ন অয় দে। তাহলে আল্লাহর হুকুম লাগে না ন লাগে? আচ্ছা, বাইচ্চা ফয়দা অইয়ে, মাইও বেলা বুঝিত ফইজ্জে দে, এবার যেত্তে মাসিক বন্ধ অই গিয়ে, এলা বাইচ্চা ফয়দা অইয়ে। আচ্ছা, টাইম অইয়ে, আল্লাহর হুকুম, লাম্বা হতা ন হই, দুনিয়াত আই গিয়ে, টাইম অইয়ে, দুনিয়াত আইস্যে। আইস্যে দেখের দে মাত্তুন এহনো ফোয়া জুদা ন, ফোয়াত্তুন মা জুদা ন। কিয়া? অত ফোয়া ইবা মার ফেডর ভুতর খাই খাইয়েরে, খাই খাইয়েরে ডঁর অইয়ে দে। ইয়ানর এক্কান জিন্দা আলামত, ফোয়ার এক্কান নাভির লই মার বলে হইলজার বড়ুর লই এক্কান সম্পর্ক রই গিয়ে। তই তাইলে বুড়ো বুড়ি হয় দে, মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফোয়ার ফেট ভরি গিয়ে, ঠিক না? আর মায়ে ঘুম গেলে ফোয়ায়ও, ফোয়া বেশি দে এনে এনে লড়াচড়া গইত্তো, মায়ে ঘুম যাইতো দিতো না। হয় দে, এই মাত্তুন ফোয়া জুদা ন, ফোয়াত্তুন মা জুদা ন। নুরানি এক্কান সম্পর্ক, নাভি দিয়েরে মাত্তুন খাইয়ে দে, বড় গরি হঅ, সুবহানাল্লাহ। ধাত্রী মা কেসার গরি যেত্তে হাডি দিয়ে, এলা মাত্তুন ফোয়া জুদা অই গিয়ে, ফোয়াত্তুন মা জুদা অই গিয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। এনে খুব সংক্ষেপে আঁরার সৃষ্টির হতান হইলাম। আঁরা ইনসান জাতি অলর সৃষ্টির হতান হইলাম আঁই খুব সংক্ষেপে। ইয়ান কিল্লাই হইলাম দে, এহন যে তাই রসুলে পাকর সৃষ্টি সম্পর্কে আলোচনা গইজ্জুম, তহন অনরা নিজে বুঝি লইবান দে, আরে নবী তো ইনসানর ডইল্যা ন, নবী তো ভিন্ন দের। বুঝি লইবান। আচ্ছা, আঁর নবীর তো বাফ উগ্গা আছিল নে? চাই নাম হঅ তো। মাশাআল্লাহ, খাজা আব্দুল্লাহ, হইলে। মা উগ্গা আছে না? ইবার নাম কি? মা আমেনা। মাশাআল্লাহ। মজবুত ফটিয়া সুন্নি। মা আমেনা। এই মা উগ্গা শব্দ কম ফরিবো। উদা আমেনা হইলে বেয়াদবি। উদা আব্দুল্লাহ হইলে বউত আব্দুল্লাহ আছে। খাজা আব্দুল্লাহ কম ফরিবো আঁর হুজুরর বাফরে। তে আব্দুল্লাহ ইবা হন? হদ্দে খাজা আব্দুল্লাহ অইলদে কাবা ঘরর মুতওয়াল্লি আব্দুল মুত্তালিবর বেটা। কাবা শরীফর মুতওয়াল্লি আব্দুল মুত্তালিবর বেটা। আব্দুল মুত্তালিবর তো বউত বেটা আছে, তবে ইবা বড়গু। সুবহানাল্লাহ। ইবা বলে যুবক অইয়্যে, যুবক। যুবক অইয়্যে। তে ইবা কাবা ঘরত্তুন বাইর অইলে বদমাইশর ফোয়া তো, এক্কানা আঁডি উডি এরে ঘরত আইয়ে দে। তে ইবা এত সুন্দর দে, আল্লায় খাজা আব্দুল্লাহরে এত বেশি সুন্দর গরি সৃষ্টি গইজ্জে দে। তে আরবর যুবতী যুবতী মহিলা, তারা বলে ফাত্তরর উঅর ধরি ধরি লুকি থাইকতো, এই এক নজর আজ খাজা আব্দুল্লাহরে চাইবার লাই। খাজা আব্দুল্লাহর নুরানি চেহারা দেখিলে এই যুবতী মাইয়াফোয়া অলর হইলজা ঠান্ডা অই যাইতো গই, বড় গরি হঅ সুবহানাল্লাহ। মাঝে মধ্যে প্রস্তাব দিতো, হুজুর, আঁইও ভদ্র পরিবারর মাইয়াফোয়া। হুজুর, আঁত্তু মনে হদ্দে অনরে একদিনল্লাই অইলেও শামিল অইতাম। তারফর অনে আঁরে ছাড়ি দিয়ো। এড়িল্যা হতা হইয়েরে লিখতো বলে দরখাস্ত, চিঠি। ইবা হুজুর খেয়াল গরো। এই কাবা ঘরর সামনে যেত্তে গেইয়্যে, কাবা ইয়ান বলে আস্তে গরি ঝুঁকিয়েরে খাজা আব্দুল্লাহর কদমত আই গেইয়্যে। খাজা আব্দুল্লাহ দইন ডোদি গেলে কাবা দইন মিক্কা ঝুঁকে, উত্তর ডোদি গেলে কাবা উত্তর মিক্কা ঝুঁকে। এহন ঝুঁকে দে ইয়ান তো বড় হতা ন, কাবা শরীফর ভিতরে 360টা মূর্তি আছে দে, এগুন দরদ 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 ফরিয়েরে নাক টাক ভাঙিয়েরে ছিতে খাইতে ফরি যাইবো। ন দিও। ও খেয়াল গইজ্জো কি? খেয়াল গরো, এহন ইতারা যারা মূর্তি পূজারী, ইতারা আইয়েরে হদ্দে কিরে, এডে হনো ভূমিকম্প ন অইল, এডে হনো তুফান ন অইল, আঁরার খোদা কা বেগ্গুন লুডি গেল গই। তারা বউত হষ্ট গরি খোদারে আবার থিয়া গরাই, থিয়া ঠিয়া গরাই 10 জনের টিম উগ্গা তৈয়ার গইজ্জে। হইদে, তোঁয়ারা ফাঁচজনে ডিউটি গরিবা, ফাঁচজন ঘুম যাইবা, ফাঁচজন ডিউটি গরিবা, ফাঁচজন ঘুম যাইবা। কিল্লাই কাবা ঝুঁকি যায় এবং কিল্লাই আঁরার খোদা লুডি যায়, এই রিপোর্টটা যদি সুন্দর গরি দিত ফারো, বাস মোটা অঙ্কের ফুরস্কার ফাইবা। বড় গরি হঅ, নাউজুবিল্লাহ। ডিউটি গইত্তে গইত্তে একদিন দেখের দে হঠাৎ দিনর 11টা বাজে, খাজা আব্দুল্লাহ আল্লাহর ঘরর সামনে আইস্যে মাত্তর কাবা ঘর আস্তে গরি ঝুঁকি গেইয়্যে। ইবা দইন মিক্কা গেলে দইন মিক্কা, উত্তর মিক্কা গেলে উত্তর মিক্কা। কাবা ইয়ানে সৈয়দনা আব্দুল্লাহ লই খেলের দে, ওই সৌদি অইন্য অলে দেখি ফেলাইয়্যে। তাড়াতাড়ি তারা রিপোর্ট লেখিল। হদ্দে বা, বুঝিত ফারছি। দেখি ফেলাইয়ে চোগে। কাবা ঘরর মুতওয়াল্লি আব্দুল মুত্তালিবর বেটা আব্দুল্লাহরে দেখিলে কাবা ঝুঁকি যায়, খোদা বেগ্গুন লুডি যায়। আঁরা চোগে দেইক্কি, ধরো রিপোর্ট লও, রিপোর্ট দিয়ে। আচ্ছা, যেবারে দেখিলে কাবা ঝুঁকে, নিশ্চয় ইবার ভিতরে হনো নিয়ামত লুকি ন আছে? ইতারা ইক্কো ন যার, আল্লায় ঝাডা হোয়াইল্যা বানাইয়্যে দে, ইক্কো ন যার। আবারও জিদ গরি 70 জন্য টিম গঠন গইল্লো। এই 70 জনরে হইল দে, তোরারে 1 মাস সময় দিলাম, গোফনে ফারস, ওফেনে ফারস, যদি আব্দুল্লাহরে কতল গরি দিত ফারস, তইলে কাবা আর ঝুঁকতো ন, আঁরার খোদা হইবো আঙ্গুল লুট্টু ন। তোরারে মোটা অঙ্কে ফুরস্কার দিয়ুম। বড় গরি হ, নাউজুবিল্লাহ। ইন খেয়াল গইজ্জো হতা? তহন তারা গোয়েন্দা বাহিনী দিয়েরে খবর লইল, গোফনে হন জাগাত কতল গইজ্জুম, হড়ে ফাইয়ুম নিরঞ্জনে। হদে হ্যাঁ, ফতি সোমবারে খাজা আব্দুল্লাহ শিকারত যায় জঙ্গলর ভিতর, এডে তো জঙ্গল নাই, ফাহার এরি, ফাহারর ভিতর শিকারত যায়। ইবা বরমাইশর ফোয়া, আব্দুল মুত্তালিবর ফোয়া মানে ইবা বরমাইশর ফোয়া ন না? অবু, দুনিয়ার বাদশা বেগ্গুন এক ফাল্লাত দিলি, কাবা ঘরর মুতল্লিরে এক ফাল্লাত দিলে অইন্য অইবো না? এখনো ফইজ্জন্ত সৌদি বাদশা অলে, ইতারা এই কাবা ঘরর সামনে গেলে বাদশা ন লেখে। ইতারা কি লেখে বুঝতে পারো? খাদেমুল হারামাইনুশ শরীফাইন। আঁরা হারামাইন শরীফর খাদেম। বরমাইশর ফোয়া, আঁর নবী ফেতনির ঘরদি ন আইয়ে, আঁর নবী বরমাইশর ঘরদি আইস্যে। সুবহানাল্লাহ হন। হয় যে খাজা আব্দুল্লাহরে কেনে কেনে জঙ্গলর ভুতুর এই 70 জন অস্ত্র শস্ত্র লই লুকি লইয়ে দে, ফাত্তরর রুপ ধরি এডে ফাই ফেলি। আঁধারর ফরে চারিওদি ঘিরি ফেলি 70 জনে অস্ত্র শস্ত্র লইয়েরে, ডাব্বত্তুন তলোয়ার খুলিয়েরে, আব্দুল্লাহ, তুঁই তৈয়ার অ, তোঁয়ারে এহন দুনিয়াত্তুন বিদায় গরি দিয়ুম। ওমা, আঁই কি দোষ গইজ্জি? দোষ ন গরো? হদে না। দোষ গইজ্জো, আঁরাত্তু চোগত দেহা আছে। হ না কি দোষ গইজ্জি? হদে তোঁয়ারে দেখিলে কাবা শরীফ ঝুকি যায়দে কিল্লা হ? তোঁয়ারে দেখিলে আঁরার খোদা বিয়াগ্গুন লুডি যায়দে কিল্লা হ? হদে মা, ইয়ান কিল্লা হইতো? ইয়ান তোঁয়ারার খোদাত্তু ফুছার ল না, বলে খোদা, তোরা আব্দুল্লাহরে দেইলে লুডি কা যর? বেশি ন মাইত্তো, আঁরার খোদা হতা হইত জানে না। তই এক্কান বুঝে, হদে এক্কান বুঝে, আর তোঁয়ারে বিদায় গরি দিতাম হইদ্দি। খোদা আর লুট্টু ন। তুঁই একজনরে লুডাই দিলে খোদা বেগ্গুন উবা থাইবো। আমার সাইডে চারিওদি তারা ঘিরি ফেলিয়ে, অস্ত্র শস্ত্র খুলি ফেলিয়ে। খাজা আব্দুল্লাহ দের ন গরে, আঙ্গুল্লুন হোয়ালত বাজাই দিয়েরে, লামকানর খোদার কাছে ফরিয়াদ গরেদ্দে, আল্লাহ রে, তুই আঁর কাছে এক্কান নূর আমানত রাইক্কোস দে। আল্লাহ, রাইত বেইল্লা ঘরত্তুন বাইর অইলে সার্চ লাইট ফরে ফান ফরি যাগই। আঁই আফদে বিফদে ইবাত্তুন সাহায্য ফাই। আল্লাহ, নূরগান কি শুধু রাইতল্লা রাইক্কোস দে না? দিনর মইধ্যে যদি নূর ইয়ান আঁর হোয়ালত আছে দে অয়, আল্লাহ, তুই এক্কিনি লামাকানত্তুন অর্ডার দে, আঁরে এই মুহূর্তে 70 জন শত্রুর ভিতরে সাহায্য গরিবাল্লা। এ হতা হনত দেরি নাই। চাইতে বলে আব্দুল্লাহর হোয়ালত্তুন এক্কান নূর চট গরি জমিনর মইধ্যে ঝরি ফইজ্জে। ওয়ারে ওয়ারে নূর ইয়ানর উদ্দি এনে for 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 গরিয়েরে মনুষ্যর বেলাটার ফরিধান গরি ফেলাইল। সরকার আলা হযরত হদ্দে, এ আব্দুল্লাহর হোয়ালত্তুন যেদিন না আঁর নবী দুনিয়াত আইস্যে, এদিন সোমবার আছিল। বড় গরি হও সুবহানাল্লাহ। لباسِ آدمی پہنا، جہاں میں آدمی جانا، مزمل بن کے آئے تھے، تجلی بن کے نکلیں گے۔ صلاۃ یا খেয়াল গইজ্জুন, হদে 18 বছরর যুবক বনি গিয়ে গই। এই সব নবী কেন কেন গরি আইয়ের উনন। 18 বছরর যুবক বনি গিয়ে, বনিয়েরে খাজা আব্দুল্লাহর আতত এক্কান আত্মরক্ষার তলোয়ার আছে, এত্তেদা ইসলামত এইল্লা আছিল। এতে প্রত্যেক জনর আতর মইধ্যে আত্মরক্ষার এক্কান তলোয়ার থাইকতো। ইয়ান বক গরি লইয়েরে ডানে বামে, ডানে বামে বলইতে, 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 বলইতে 70 জন শত্রু বেগ্গুনরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বেগ্গুন জমিনত বিছাই ফেলাইয়ে বুলি হঅর। এবার তলোয়ারগান জমিনত রাখি খাজা আব্দুল্লাহর লয় মুখোমুখি গরি থিয়াইয়ে। তে হদ্দে, হুজুর, ইন খাজা আব্দুল্লাহ হদ্দে, হুজুর, অনর ফরিচয় ইন ফাইয়ুম নি? অতর্কিত অনে আইয়েরে আঁরে যে সাহায্য গইল্লেন, আঁই তো আজিয়া জান বাঁচি গেইয়ি গই আঁর, নইলে এই 70 জনে তো আঁর জান হাই ফেলাইয়্যিল। হুজুর, আঁরে এক্কিনি ফরিচয় দিবেন নি অনে হন? আঁই হুজুর পৃথিবীর মাঝে বউত সুন্দর সুন্দর ফুরুষ দেইক্যি, মগর অনর মেসাল হনো ফুরুষ ন দেইক্যি। ইয়া সুন্দর সুন্দর তারিফ গরেদ্দে। তে হদ্দে, আব্বাজান, আঁই অইলাম দে অনর হোয়ালর নূর, এবং আঁই অইলাম দে আখেরি জমানার নবী। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, পবিত্র ঈদে মিলাদুন নবী, শাহেনশাহে সিরকত, হযরত আবু কালাম বায়ানী সাহেব। ইয়ান হইবে, ইয়ান বাদ দি হইবে। এতে হইলে লাম্বা অই যারগই, আর ইয়ান আঁত্তে বড় ফছন্দ ন লাগে। আর কি হই? সালাতুন ইয়া। আব্বা, অনে ডাক দিয়ন দে, আঁই অনরে সাহায্য গইত্তাম আইস্যি দে আব্বা। শুধু অনরে গইজ্জি দে ন। আদম আলাইহিস সালামত্তু লইয়েরে যে সমস্ত নবী অলর হোয়ালে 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 আঁই অনে ফইজ্জন্ত আইস্যি, এই সমস্ত এই যুগত এই নবী যদি বিফদত ফইজ্জে দে অয়, আঁই ইতারারেও সাহায্য গইজ্জি। অতে চন, আদম আলাইহিস সালামরে আল্লায় মা হাওয়ারে জন্নতত্তুন বাইর গরি দিতে জুদা গরি দিল। আদম আলাইহিস সালামরে রাইক্যিল দে শ্রীলঙ্কার ফারর উঅর, মা হাওয়ারে রাইক্যে দে জিদ্দা সাগরর ফারত। আদম আলাইহিস সালামরে যেত্তে শ্রীলঙ্কার ফারর উঅর রাকের, ফইল্যা বলে দুনিয়ার নামতে এক্কান ঠেং দিল। এই এক্কান ঠেং ইয়ান ফাইয়্যে মাত্তর ফাত্তর গলি মোম অইয়েরে আদম আলাইহিস সালামর কদমর নকশা ইয়ান কবুল গরি ফেলাইয়্যে। ইয়ান এহনো ফইজ্জন্ত বিদ্যমান আছে। আঁরার আল্লামা ফারুকী সাবে মাফি আইস্যে দে, ইয়ান লাম্বা আছে দে 5.5 ফুট কদম ইয়ান, ফাঁসা আছে দে 4 ফুট। হত্তর কদম চিন্তা গরো। তইলে ইবা হদ্দুর লাম্বা আছিল? হদ্দে 60 জারা, 60 গজ লাম্বা আছিল, 120 হাত লাম্বা আছিল আদম আলাইহিস সালাম। এক কতিয়াত বলে 100 বছর আছিল। এর মাঝে ঠেং আর এক্কান যদি রাইখতো, তইলে দুইয়ান কদমর নকশা ফাইতো। এহন আছে দে এক্কান, ঠেং আর এক্কান ন রাকে। আর এক্কান আরেক জাগাত রাইক্যিল, হাঁইদিয়ে দে ইবা হদ্দুর লাম্বা অইয়্যে চিন্তা গরো। অতে এদ্দুর দুনিয়া বিচরণ গইজ্জে, বিবিরে তোয়াই ন ফার, বিবিয়েও হাঁদের দে, স্বামীরে তোয়াই ন ফার। এই বিচ্ছেদর হাঁদা হাঁইনতে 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 350 বছর হাঁদিল। জনশূন্য এলাকা, দুইজন ছাড়া পৃথিবীত আর হনো মানুষ নাই। তার একদিন হদ্দে, খোদা, আঁই আরো 300 বছর হাঁদিলাম, তুই আঁর তওবা কবুল ন গরর। আজিয়া তোর হাছে ফরিয়াদ গরির দে, হার নামর উছিলায় হাঁদিলে, ও খোদা, হার নামর উঅর হাঁদিলে তুই আঁর তওবা কবুল গরিবি। এইল্লা উগ্গা কলমা অইলেও আঁরে শিখাই দে, বড় গরি হও সুবহানাল্লাহ। এনে বলে আল্লাহ হদ্দে, ও জিবরিল, আঁর আদমে আজিয়া তো হই ফেলাইয়্যে নি, হার নামর উছিলায় হাঁদিলে, হার নামর উঅর হাঁদিলে আঁই দোয়া কবুল গইজ্জুম। এন যেত্তে হইয়্যে, তুই যাইয়েরে ইবা শিখাই দে। بسم الله الرحمن الرحيم. فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم. কালিমাতিন, এন উগ্গা কলমা শিখাই দে, যে কলমা উয়া স্পেশাল। দুনিয়ার মইধ্যে হাজার কলমা আইবো, হাজার কলমা যাইবো গই। এই কলমা উয়া দুনিয়াত আইলে আর হনোদিন যাইতো ন। ইবা দুনিয়াত থাকিবো, কলমা ইবা বেহেস্তত থাকিবো। হুর গেলমান অলর হোয়ালে হোয়ালে থাকিবো, বেহেস্তর জানালা খিড়কি থাকিবো। ওই কলমা ইবা হইলে হইতারো নি? لا إله إلا الله محمد رسول الله. কলমা। তখন আচ্ছা কথা, কলমা উয়া আঁই ফরিলাম নে? শিখাই দিয়ে দে এক্কে। আচ্ছা, এই কলমা উয়া তুই হডে রাইক্কু? হদ্দে আঁই আরশর মাঝে সংরক্ষণ গইজ্জি। হদ্দে আঁই এডে চাই। হদ্দে আদম, এদ্দুর দূর চাইলে তোঁয়ার চোগর জুতি কুলাইবো না? হদ্দে তুঁই যদি চঅ, তুঁই তোঁয়ার বন্ধু ইবার উছিলায় আঁর চোগর জুতি খুলি দঅ। এন হইতে বলে কলমা চাই চাই ফইজ্জে, বড় গরি কসম। তাহলে শায়েরে হদ্দে, چشم روشن کن جو خاک انبیا، تا ببینی از ابتدا تا انتها۔ صلاة یا ওবা, হতা রং গরি খেয়াল গইজ্জো। তে হদ্দে আচ্ছা খোদা, লফজে মুহাম্মদর আগদি লফজে আল্লাহ, লফজে মুহাম্মদর ফরদি লফজে আল্লাহ। তুই লফজে আল্লাহ দিয়েরে মুহাম্মদ ইবারে ঘিরি ফেলাইয়ুস, ঠেরা দিয়ুস। এই মুহাম্মদরে যদি আগদিত্তুন হামলা গরো, তে খোদার কুদরতর শরীলত ফরিবো। ফিছত্তুন হামলা গইল্লে তে খোদার কুদরতর শরীলত ফরিবো। ইবারে পৃথিবীত কেয়াই হামলা গরিবার ক্ষমতা? আল্লাহ, তুই এডিল্লা গরি কুদরতর হইলজার মাঝখানে জাগা দিয়ুস দে। আচ্ছা, ফলর ভুতর বিচি থাকে না ন থাকে? ইবারে হয় দে হাব্বাতুন, আরবির মধ্যে ইবারে কি হয় দে? হাব্বাতুন, দানা। হয় দে, তুই খোদার কুদরতর হইলজার মাঝখানে জাগা দিয়ুস দে। এতাল্লাই বুঝি ফেলাইলাম দে, ইবা তোর মাহবুব। ও খোদা, 350 বছর হাঁদিলাম, তুই রাজি নস। এ তোর মাহবুব মুহাম্মদরে এক্কানা আঁর হোয়ালর মধ্যে কিছুক্ষণল্লাই ফাটাই দে। ইক্কা চাইলে তুই খোদার গোস্সা ফানি অই যাবি গই। আল্লাহ, তুই আঁর দোয়া কবুল গরিবি। তে আল্লাহ বলে হদ্দে, বন্ধু, এবেলা কিনা আদম আলাইহিস সালামর হোয়ালত যাইয়েরে হতক্ষণ বইয়ো গই। আঁই তওবান কবুল গরি। এনে আঁর নুরুন নবী আইয়েরে হোয়ালত বইয়নর দের নাই। ওয়ারে ওয়ারে দোয়া কবুল অই গিয়ে। আল্লাহ হদ্দে, জিবরিল, যেডিল্লা ফরিদ গরি ফেলাই দিলি, এডিল্লা ফইদ্দুন উয়ান আজিয়া বিছাই দে। এনে মা হাওয়া দেখিলেও চিনিত ফারিবো দে জিবরিলর হাত। অবু কিয়নত গরি বেহেস্তত্তুন আইস্যিলাম। বাপ আদমও চিনিত ফারিবো দে জিবরিলর হাত। দোনো জনরে ফরিদ লই আস্তে গরি আনিয়েরে বুগু বুগু মিলাই দে। বড় গরি হঅ সুবহানাল্লাহ। এই দোনো জন একত্রিত অইয়ে দে, আবার জাগা ইয়ানর নাম অইয়ে দে মকামে আরফা। আরফাতর মাঠ যিয়ান, ইয়ানত বলে তারারে মিলাই দিল। তে আল্লাহ ওয়াদা দিল দে, আদম, তোঁয়ার সন্তান হোয়ালত গরি নুরুন নবীর মহব্বত লইয়ালি, ইমান লইয়ালি আঁর নবীর উঅর, আঁই অবশ্যই, অবশ্যই গুনার ফাআর লইয়াইলেও এই মাঠত আইয়েরে উয়ার উয়ারে গুনাহ মাফ গরি দিয়ুম। اگر نام محمد را نیاورد شفیع آدم، نه آدم یافت توبه، نه نوح از غرق نجینا۔ صلاة یا হদ্দে আব্বা, আঁই আদম আলাইহিস সালামর হোয়ালত ন থাকিলে আল্লাহ ইবার তওবা কবুল ন গইত্তো। নূহ আলাইহিস সালামর জমানাত 4000 ফুট ফানি উইট্টে দে, গরম ফানি জমিনর তলা ফাড়িয়েরে, বেগ্গুন ফানির ভুতর আড্ডি উদ্দো গলি গিয়ে দে। এন সময় নূহ আলাইহিস সালাম এক্কান ডিঙ্গি নৌকা লইয়েরে এত বড় বড় সাগরর ঢেউ আইস্যিল দে। কেনে বাঁচি গেল হইত ফারি না আব্বা? এই সময় নূহ আলাইহিস সালামর হোয়ালত আঁই অবস্থান গইজ্জিলাম। এতল্লাই শায়েরে হদ্দে, اگر نام محمد را نیاورد شفیع آدم، نه آدم یافت توبه، نه نوح از غرق نجینا۔ সুবহানাল্লাহ। আব্বা, ইব্রাহিম খলিল আলাইহিস সালামরে আত বাঁধি ফেলাইয়ে, ঠেং বাঁধি ফেলাইয়ে, এবং মরি মরি দলা মচা গরি সিরগাছ দক্করে তুলি ফেলাইয়ে, দক্করে ঘুরাইতে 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 টাইড অইলি, রশি হাড়ি দিলি, সাগরে যাইয়েরে ইক্কা 1 মাইল, ইক্কা 1 মাইল আগুনর কুণ্ডল জ্বালাইয়ে দে, এর মাঝখানে যাইয়েরে ফরিবো গই, ফরি যাইবো গই। এতাল্লাই ইব্রাহিম খলিল আলাইহিস সালামরে এডিল্লা তৈয়ারি লই ফেলাইয়্যিল, আগুনত ফেলাই দিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। এই সমত বলে জিবরিল আইস্যে। আইয়েরে হদ্দে, জিবরিল আমিনে হদ্দে, হুজুর, আঁই জিবরিল আমিন আইস্যি দে। কিল্লাই? অনরে এক্কানা সাহায্য গইত্তাম। হুজুর, অনে আঁরে অর্ডার দিলে আঁই আগুন নিভাই ফেলি। কেনগরি নিভাইবা? হদ্দে উগ্গা সোয়ার মাইজ্জুম দে, এক্কো সোয়ারে এত বড় কুণ্ডুলর আগুন তো নিভিবো নিভিবো, টুন্ডুলে টুন্ডুলে আছে they in নিভিবো, চুলোয় চুলোয় আছে they in নিভিবো, সেরাকে সেরাকে আছে they in নিভিবো। সমস্ত আগুনর ধ্বংস আঁই দুঁরাই দিম এক্কো সোয়ারে। না জিবরিল, তুঁই ফেরেস্তা, আঁই নবী। আঁই যদি আজিয়া তোঁয়াত্তুন সাহায্য লই, ফেরেস্তা নবুয়তর পোস্ট ইয়ান কলঙ্কিত অইবো। তুঁই আইস্যো যেত্তে ন যাইয়ো গই, আঁই ইব্রাহিমরে আগুনর মাঝে ফেলাইলে কি অবস্থা অইবো দে ইয়ান চাইবা দে। বড় গরি হঅ সুবহানাল্লাহ। জিবরিল আমিন বলে ন যায়, উইতারা লছি হাডাই দিয়ে। সাঁ গরি আগুনর মাঝখানে ফত্তে, আতর বানা হনে খুলি দিয়ে, ঠেঙর বানা হনে খুলি দিয়ে, আস্তে গরি থিয়াইয়ে, আগুন দ দ দ দ জ্বলের। কিন্তু ইব্রাহিম খলিল আলাইহিস সালাম হনো আফসোস ন গরের। আল্লাহ হদ্দে, قلنا يا نار كوني بردا وسلاما على إبراهيم. এই আগুন, তুই আজিয়া জ্বলনত থাক, তবে তোত্তু এক্কান তেজ আছে দে ইয়ান খিঁচালি তাড়াতাড়ি ঠান্ডা গরি ফেলা। আর ইব্রাহিম খলিলর হোয়ালত আমার আখেরি জমানার নবীর নূর ইয়ান অবস্থান গরের। যদি কিঞ্চিত বরাবর বেয়াদবি অয়, আগুনর বংশরে ধ্বংস গরি ফেলাইয়ুম। শুধুমাত্র জ্বলনত থাকবি, কিন্তু তেজ ন লাগাবি, তেজ ইয়ান ঠান্ডা গরি ফেলাবি। قلنا يا نار كوني بردا وسلاما على إبراهيم. বাদ দিয়া গি জিবরিলে বলে ধইজ্জে বেরাক। বেরাক ধইজ্জে মাত্র দেখে তো বরফ অই গিয়ে বলে শরীর। অবু হুজুর, অনর মাঝে তো আইস্যুম, অনর এক্কান কেশও ফোরা ন গেল, হনরে দি ফোরা ন গেল, শরীর ঠান্ডা, ঘটনা কি? হদ্দে আগুনত্তু যে ফরিবার ক্ষমতা আছে না, আঁর হোয়ালর মধ্যে আখেরি জমানার নবীর নূর আছে তো নাই নে? নূরর তেজ বেশি, নারর তেজ বেশি ন, নূরর তজল্লি বেশি, নারর তজল্লি এডিল্লা নাই। তো ফেরকা উগ্গা বাইর অইয়ে দে, নূরর বলে নারে জ্বালাই ফেলার। হত্তর বেআক্কল ফেরকা চিন্তা গরন নি? নূররে নারে জ্বালাই ফেলার। এন হই হতন মাইন্না মার, হতন তোলে। নিজেরে নিজে ভাইরাল গরিবাল্লা কলিলে জাগিয়ে গরম ফরে। ভাইরাল গরিবাল্লা। নূররে জ্বালাই ফেলাইবাল্লা নারত্তু ক্ষমতা থাইলে দিনতে জ্বালাই ফেলাইতো। হ্যাঁ? কোরআন শরীফ ন ফরিবি। কারণ ইবে অত ফ্রেশ ভিতর চাবাইয়ে। তে এত জ্বলি ন গিয়ে না, আগুনর ভিতর নূর ইয়ান জ্বলি গিয়ে তো। বেআক্কল বউত দেইলাম দুনিয়াত। এই সমস্ত আমাইগ্গের ডইল্লা বেআক্কল পৃথিবীত নেই। সালাতুন ইয়া। আহা। آه کہ لطف خویش را اظهار کن، با خلیلش نار را گلزار کن۔ সালাতুন ইয়া। সৈয়দনা ইসমাইল আলাইহিস সালামরে আত বাঁধি, ঠেং বাঁধি, মরি মরি বাঁধিয়েরে বাফে নিজের চোখ বাঁধি, ছুরিয়ান গলার উদ্দি চালার, মিনা বাজারত লই যাই কোরবান দি ফেলার দে ফুতরে। কিয়া? আল্লাহ রাজি গরিবাল্লাই। ফুসাইতে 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 লোমে লোমে ঘামাই গিয়ে গই। আইজো 5 বইস্যে দে এডিল্লা খবর ন। আর ন গইজ্জো, আর ন গইজ্জো। আর ন গইজ্জো। আবাসা। বইয়ো, বাসা নিচে বইয়ো। আইজকাইল্লা ফোয়া গম গরি সাহসী। এত্তে আঁরা পুলিশ দেইলে দাইয়েরে গোলার ভিতর লুকি থাইকতাম। আইজকাইল্লা ফোয়া আর্মি দেইলে এনে ঠুসি লই থিয়াই যাইবো। না, অসম্ভব গিলে, এত তর গিলে। সালাতুন ইয়া। হাবিবে কিবরিয়া নুরুন আলা নূর, শাহে আরজ ও সামা নুরুন আলা নূর, সালাতুন ইয়া। খেয়াল গরন, ফেরেস্তা অল বলে গুজরি হাঁদি উইট্টে। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহ তুই মহান, আল্লাহ তুই মহান। আল্লাহ, তোত্তে কি দরকার ফইজ্জে দে? 80 বছইজ্জা বুড়া মানুষত্তুন 7 বছইজ্জা ফোয়ার কোরবানি কবুল গরর দে। আল্লাহ, তোত্তে ইনর দরকার আছে না? আল্লাহ, আঁরা ফেরেস্তা অলে বরদাস্ত গরি ন ফারির দে। আল্লাহ রে, তুই এক্কান বদইল্যার ব্যবস্থা গরি দেছ না হইয়েরে যেত্তে বলে ফেরেস্তা অল গুজরি হাঁদি উইট্টে, আল্লাহ আস্তে গরি বদইল্যার ব্যবস্থা গরি দিয়ে দে। ফসাৎ গরি খুব লাইগ্যে দে ইয়ান মনে অইয়্যে, ছুরিয়ান বলে মেলা দিয়ে। চোখ খুলি চাদ্দে, ছুরি এক্কান, বড় ফাত্তর এক্কান দুই টুকরো অই গিয়ে গই, ছুরির ধারে দুব্বা উগ্গা কোরবানি অই গিয়ে গই, কিন্তু ফুতে ইবা নিরাধার অই থিয়াই রইয়ে। অ ফুত, আঁই তোঁয়ারে কোরবান গইত্তাম আইস্যি দে ফুল্লে, আঁর শরীল গরম আছে এখনো, আইয়ো না, আইয়ো না ফুল্লে, আঁই তোঁয়ারে কোরবানি গইত্তাম খোদারে রাজি গরিবার লাই। বাপ রে বাপ, অনর কোরবানি যদি আল্লায় কবুল ন গরে দে অয়, তইলে দুব্বা হত্তুন আইলো হঅ, অনে তো ছুরি বোয়াইলেন দে ফুতর গলাত, ছুরির তলে দুব্বা হত্তুন আইস্যে? নিশ্চয় কোরবানি কবুল অইয়্যে, আল্লায় এক্কান বিকল্প ব্যবস্থা গইজ্জে দে। অ ফুত, আঁই বুঝলাম না। তোঁয়ারে আইস্তো হইদ্দে ফুত, আঁই তোঁয়ারে কোরবানি দিতাম। আচ্ছা আব্বা, 1000 ইব্রাহিম খলিল, 1000গান ছুরি লইয়েরে আঁর গলার মইধ্যে যদি কিয়ামতর ফজর ফইজ্জন্ত ফোঁছো, এক্কান লোমও হাডা যাইতো ন বাবলে, এক্কান লোমও। অ ফুত, কিয়া? হদে কিয়ার জোয়াব অনত্তে নাই? হদে কি? হদে অনরে আঁর ঠেং বাঁধি আগুনর টুলত ফেলাই দিয়ে দে, অনত্তে এক্কান কেশকা ফোরা ন যায় ইয়ান হঅ। হদে অ ফুত, এই সমত আখেরি জামানার নুরুন নবীর নূর আঁর হোয়ালত অবস্থান গইজ্জিল। বাবলে, এহন অনর হোয়ালত নাই, আখেরি জামানার নবীর নূর ইয়ান আঁই ইসমাইলর হোয়ালত। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! পবিত্র ঈদে মিলাদুন্নবী! এতাল্লাই, আবাজান, অনে আঁরে আর কোরবানি দিতে ন। তইলে হঅ, হদে আব্বা, এই সমস্ত নবী অলর হোয়ালত আঁই যখন থাইকতাম, তখন তারা বড় বড় বিপদত্তুন বাঁচি যাইতো। আঁই অনরে আরেকবার বাঁচাইতো। হদে ফুত, হত্তে? হদে জমজমর ফানি হঠাৎ বন্ধ অই গিয়ে, ন উডের। মক্কাবাসী তো মরি যাইবো গই, এই জমজম ছাড়া আর হনো ফানি নাই। হাইনতে হাইনতে বেগ্গুন আঁর দাদা আব্দুল মুত্তালিবর হাছে আইস্যে। মুতওয়াল্লি সাব, অনে আঁরার ফানির ব্যবস্থা গরো, নইলে মরি যাইয়ুম ভাই। মুতওয়াল্লি রাইতভর হাঁদের দে, ইয়া খোদা, আঁই হনো ফাফ গইজ্জি না, ফানি কা বন্ধ অই গেল গই? আল্লাহ, মক্কাবাসী তো ফানি ছাড়া মরি যাইবো। আল্লাহ, তুই আঁরে হঅ, হন হাম্মান গইল্লে তুই রাজি অবি? আল্লাহ, আঁই হাম ইয়ান গরি ফেলাইয়ুম। হদে তইলে তোঁয়ার আব্দুল্লাহরে নিয়েরে কাবা ঘরর সামনে ওই জমজমর ফারত কোরবানি দি ফেলো। বড় গরি হঅ, সুবহানাল্লাহ। তখন আঁর দাদা ফজরত অনরে ধরি ফেলাইয়ে, লই যার গই, জহরাই দিবার লাই। আঁর দাদি জানে হোঁসাই বেড়াই ধরি হদ্দে, স্বামী রে, আঁত্তে আরো বউত ফোয়া আছে, বেগ্গুন জহরাই দে, না খুশি না। এই উগ্গুয়ারে জহরাইতে ন, ইবা আঁর আঁধারর বাত্তি। ইবারে লইয়েরে রাইত বেইল্লে চলাফেরা গইল্লে বাত্তি ন লাগে। আঁর হইলজার টুরা আব্দুল্লাহরে জহরাইতে ন। হাঁদের দে গুজরি গুজরি মক্কাবাসী মাইয়াফোয়া মরতফোয়া বেগ্গুন বাইর অই গিয়ে গই। ইতারা হদে আব্দুল্লাহর প্রেমত 1000 উট জহরাইয়ুম, তও এক্কান আব্দুল্লাহরে ন জহরাইয়ুম। এন হইয়েরে এরে উট জবাই গরা শুরু গইল্যো। জরাইতে জরাইতে 500-র মতো উট জরাই ফেলাইয়্যে। আল্লাহ হদ্দে, জিবরিল, এক্কান তো ঈদ না, আব্দুল্লাহর প্রেমত ইতারা তো 500 উট জরাইয়্যে, এডিল্যা অইলে তো মক্কার উট বেয়াগ্গুন নিধন গরি ফেলাইবো। কিসালি যাছো না, ফানি তুলি দেছো না জমজমর, বড় গরি হছো। হদ্দে আব্বা, এই সমত অনর কোরবানি ন কিল্লাই জানো নি? অনর হোয়ালত আঁই রসুল, আখেরি জমানার নবী, আঁর নূর ইয়ান আছিল দে। তাইলে সহিহ বুখারী শরীফত আঁর হুজুরে ফখর গরি হইয়ে দে, উম্মত, হন্ডদি হন্ডদি আঁরে চিনিবি, আরেক ডদি চিনো, আঁই এহন হইত্তার নি, একবার হই দে, أنا النبي لا كذب وأنا ابن عبد المطلب। আবার হদ্দে أنا ابن الذبيحتين। দুয়া জবিহা, দুয়া কোরবানি আল্লায় কবুল গইজ্যে। উগ্গা আব্দুল্লাহর কোরবানি, আর উগ্গা ইসমাইলর কোরবানি। দুনুয়ার নসবি বাপ, দুনুয়ার হোয়ালদি আঁই দুনিয়াত আইস্যি, বড় গরি হঅ সুবহানাল্লাহ। ইন ওয়াবি অলে জীবনত হইবো না? খালি নামাজ ফরো, রোজা রাখো, ফইসা গরি ঢিলা গলাই দিও। এসব কথা ইন জীবনত হইবো নি? খোদার কি সুন্দর কথা, কোরআন হাদিসর কথা। আঁই কি ফকটত গরি রাঙ্গুনিয়াত্তুন লই আইস্যি দে না? আঁই জামিয়াত ফন্না ফইজ্যি তো। আঁরা জামিয়ার ছাত্র, এত মুলুইও আছিল ইন বউত হাবিল হাবিল আলেম অল আর ওস্তাদ অল। আঁরা ফন্না ফরি মাঠত আইস্যি দে, নাট্টই গরি ন আই মাঠত। এতল্লাই বুকুর সাহস আছে দে, কথা হই ফেলে দে, ছিঁড়ি ফেলে দে এনে। সালাতুন ইয়া আর জামিয়াত যিনে ন ফরে, এর বউত মানুষ আছে যে রাস্তা হার অই যাইবো গই। এনে মাঠর মাঝে হাবিল বক্তা, নামও সুন্দর, কিছুদিন বাদে বরবাদ। কিয়া? জামিয়ার বারান্দা ন উডে দে। এনে ফথ সবসময় সবকতে লেসান অয়, সবসময় সবকতে লেসান অয়। জামিয়ার প্রতি যারা বিদ্বেষ রাইক্যো, তারা বরবাদ। কারণ এই জামিয়া ন অইলে চট্টলার সুন্নিয়ত ন থাইকতো, ঠিক না হঅ? তাল্লাই আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুরে এবং হযরত শেরে বাংলা হুজুর দুনোজনে ধরিয়েরে 1954 ইংরেজিত জামিয়া ইয়ানর ভিত্তি দিয়ে দে, সুবহানাল্লাহ। আল্লামা সৈয়দ আহমদ শাহ হুজুর দোয়া গরিয়েরে হদ্দে, শেরে বাংলা হুজুর, भाई, आप तो बहुत बड़ा आशिक रसूल हैं, आप बहुत बड़ा आशिक रसूल, सानी वाजिल कुरूनी है, आपका दुआ अल्लाह के दरबार में कबूल है, आप भी हमारी जामिया के लिए दुआ फरमाएं। তে শেরে বাংলা হুজুরে দোয়া গইজ্যে দে, ইন আইজো দেওয়ানে আজিজত আছে। জামেয়ায়ে আহমদিয়া সুন্নিয়া নামশ বেদাঁ, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমাঁ। আল্লাহ, তুই আসমান যতদিন জিন্দা রাখবি, এই জামিয়ারে এতদিন জিন্দা রাখবি। از برای اهل سنت مدرسه کرده بنا، بهر استیصال وهابی گشته تیر بی خطا۔ ইয়ান মসলকে আলা হযরতর ভিতরে গিয়ে এই মাদ্রাসাত ফন্না ফইল্যে, ইবা 4 দিনর পক্ষে, 40-র পক্ষে, ছায়ালুটির পক্ষে, ছমাসি নমাসির পক্ষে, বছরর পক্ষে, আল্লাহু রব্বি মুহাম্মদ নবীর পক্ষে, মানুষ কেন আছিল, ভালা আছিল। জানাজার পরে মোনাজাতর পক্ষে, তলকিনর পক্ষে, কবর ফারত কোরআন শরীফ ফরনর পক্ষে, মিলাদ কিয়াম দরুদ সালাম ওরস ফাতিহার পক্ষে, সুন্নিয়তর ভিত্তিতে আগাইয়ে, এতাল্লাই জামিয়াত্তুন টামিশ গলাইলি, টাইটেলদি বারিবার সমত, পেপার মিলত গলাই দে দে গাছ, বাঁশ, নেলে দে 1 নম্বর কাগজ, জামিয়া এন এক্কান বেলায়েতর ফ্যাক্টরি, এডে টামিশ গলিলে হাবিলে বারি যাইবো। বেলায়েতর ফ্যাক্টরি। ইয়াল্লে গুতাগুতি ন গইজ্জো। ইয়াল্লে যিনে গুতাগুতি গইজ্জে, ইন বেইজ্জত। শেরে বাংলা হুজুরর মাজারত উগ্গা হদ্দে মুলই, আমি সে ফরি রাখে মাথাত। জামিয়া, জামিয়া, হুজুরর মাদ্রাসা। হদ্দে আর কেন কি হুজুরর মাদ্রাসা না? এই সপ্তাহ হইতে বেইজ্জতি শুরু অইয়ে। জামিয়ার বারান্দাত হনোদিন ফরিবেল্লাই সুযোগ ন ফাইয়ুম। সদর বদর গৌররা। জামিয়ার মইধ্যে উস্তাদ অলে ফরাই দিন শো। ইন বেগ্গিন ফন্না ফরাই দে সৈয়দ আহমদ শাহ শ্রীকুটি হুজুরে। ইন বেগ্গিন ফরাই দে আঁর হুজুর আল্লামা তৈয়ব শাহ হুজুরে। ইন বেলায়েতর ফন্না, ইন বেলায়েতর ফন্না। এডে শরীয়ত তরিকত বেগ্গিন আছে। ইয়ার লই গুতাগুতি গইজ্জো, বরবাদ। ওই আঁই একবার হই, আঁই হদে ওডে কালুঘাটর ব্রিজ দেইক্কো না? হয় দেইক্কি। এডে 2,10,000 ডিম যাইয়েরে যদি হয় আজি ব্রিজ ফাড়ি ফেলাইয়ুম, তো ডিম ফাড়িবো দে না ব্রিজ ফাড়িবো দে? তো এডে মাথা মারো দেখিলেও দৌড়ি। সালাতুন ইয়া। ফাইল্লে জামিয়ার খেদমত গরিবে, গাউসিয়া কমিটির খেদমত গরিবে। জামিয়ার মইধ্যে হাজার হাজার মুলই উডেদ্দে অনরার খেদমতর কারণে। আঁর হুজুরে চিন্তা গইজ্জে দে, আলেম অলর কাতারত বাঙাল অল বেগ্গুনরে তুলি দিম আঁই এক্কো দিনে। কিয়া? যে সমস্ত বাঙাল অলে ফিতরা তুলি, জকাত তুলি, আর মাদ্রাসার ফোয়া অলরে ফরিবার সুযোগ দিয়ে, ইতারার লই এক্কো কাতারত হাশর নশর গরি দিম আঁই। এতাল্লা গাউসিয়া কমিটির খেদমত গরে দে ইতারারে মাসি দে ইতারে। হদে হদে আইয়ো না, বাক্কা চা খাও না। আর কেউ খরাতল্লা গেলে, ফিতরাল্লা গেলে, বউত কেউ মুখ গরি ফিরাই ফেলায়। দুরো বা যঅ, ফর আইস্যো। গাউসিয়া কমিটির মাইনষরে কোনোদিন ফর আইস্যো ন হয়। কথা ঠিক না বেঠিক? এডে আঁর মুর্শিদর ছায়া আছে মাথার উপরে। খেদমত গরো গিয়া, এডে শরীয়ত তরিকত বেগ্গিন আছে। সমস্ত পীর দরবার বেগ্গিন আঁরার মাথার উঅর। হক্কানি রব্বানি পীর মুর্শিদ বেগ্গিন আঁরার মাথার উঅর। তবে ভন্ডামি গইল্লে আঁর ঠেঙ্গর তলে। ওই হইত্তার উগ্গুয়া ভন্ডামি গইজ্জে, ঠেঙ্গর তলে দিয়ে ফিঁসি দিয়ে বেড়ায়। সব সময় খেয়াল রাখবেন দে, ভালা কাম থাইবেন, ভালা কথা হুনিবেন। আল্লায় অনরারে আকল দিয়ে, আঁই হই বুলি বড় কথা ন। আল্লায় অনরারে আকল দিয়ে। এই আইবে, আইজ ওয়াজ শেষ অইলে গাড়ির ভিতর দিচ্ছ না বউ। সাথী তোর গাড়ি টাড়ি ফেলাই দিবি, তোর কেন বুঝছো না? সালাতুন ইয়া। এই যে বয়, বয়, আল্লায় তোরে মানুষ গরুক। টিয়া পয়সা ধন দৌলত বাড়াই দউক। ইন বেহেস্তি মানুষ তো। রসুলে ফুছার লইয়ে দে, রসুলে ফুছার লইয়ে দে, সাহাবা, তোঁয়ারা এই বৈঠকত উগ্গুয়া বেহেস্তি মানুষ চাইবা না? قالوا نعم يا رسول الله, চাইয়ুম। হদে انظر إلى الأعمى, যাত্তু দুয়া চোখ নাই, ইতা উজু চা। বেহেস্তি মানুষ, আল্লায় যাত্তুন দুনিয়ার সৌন্দর্য কাড়ি নিয়ে গই, আল্লায় ইতাল্লা বেহেস্ত অবধারিত গরি রাইক্কে। তাহলে কানা, আঁধা মানুষ বলে বেহেস্তি। কানা আঁধা মানুষ, আঁধা হুন্ন দুনুয়া নাই দে ইবা। কানা বড় ডেঞ্জারাস, কানা বেহেস্তি ন, কানা বড় ডেঞ্জারাস। কানা হদে যাত্তু উগ্গুয়া আছে আর উগ্গুয়া নাই, ইবা বড় কানা। ঢং গরি ডেঞ্জারাস, ইতাল্লা বাজিলে অনেক বুঝিত ফারিবে, কিয়ামত হইলে। সালাতুন ইয়া। আল্লার মাহবুব রসুলর বাফর লয় বউত কথা হই ফেলাইল। বাফর লয় বউত কথা হই, হদে আব্বা, অনে আঁরে চাইলো, এই সুরত ইয়ান লইয়েরে আঁই দুনিয়াত বসবাস গইজ্জুম। কিন্তু আঁই যেত্তে আঁর আম্মা আমেনা খাতুনর হোয়ালত মাইজ্জে আমানত থাইক্কুম, এত্তে অনে আঁরারে ফেলাইয়েরে দুনিয়াত্তু যাইবেন গই। বাফে ফুতে বউত আজাজি গইল্লো, সোহাগ গইল্লো, গরু গই চাইলো, আস্তে গরিয়েরে আবার ব্লাডার ইয়ান বলে খুলি ফেলি। ব্লাডার ইয়ান খুলি ফেলি, ইয়ান নূর ইয়ান ভাসি ন উইট্টে, এর আবার অদে আব্দুল্লাহর হোয়ালত মিশি গিয়ে। এই ঘটনা দেখে দেখনে, বউত দূরত্তুন চাইর যোগ্য মানুষ, ইবার নাম আব্দুল ওয়াহাব। ইবাও বড় ভদ্র পরিবারর ফোয়া, সম্ভ্রান্ত পরিবারর ফোয়া। ইবাও শিকারত গেইয়ে দে। ইবা ইন দেখিয়েরে বেসুদ বেসুদ গিয়ে গই। দুঁরি দুঁরি ঘরত আইস্যে, বিবি রে, এ বিবি। আনোখি এক্কান ঘটনা, আশ্চর্য ঘটনা শুনিলে কেউ কি? আঁর গা হাঁফেদ্দে আইজো, আল্লায় আব্দুল মুত্তালিবরে ইবা কি ফোয়া দিল? এই খাজা আব্দুল্লাহ, ও বিবি, ইবারে 70 জন শত্রু তলোয়ার লই ঘিরি ফেলাইয়ে। ইবার হোয়ালত্তুন এক্কান নূর জমিনত ঝরি ফরিয়েরে 18 বছরর জোয়ান বনি গেইয়ে। আবার আব্দুল্লাহর আতত্তুন তলোয়ার লই 70 জন বেগ্গুনরে কতল গরি দিয়েরে, আবার বউত কতন কথাবার্তা হইয়েরে, ব্লাডার ইয়ান খুলিয়েরে, নূর ইয়ান আবার অদে আব্দুল্লাহর হোয়ালত মিশি গেইয়ে। বিবি রে বিবি, কি দেখিলাম হঅ? আঁই এডিল্লা ঘটনা তো আর পৃথিবীত কোনোদিন ন দেখি। এহন তার বড় লোভ লেগে দে আব্দুল্লাহর ফতি। কি? আব্দুল্লাহ ইবা এত সুন্দর দে, আরবত আর হনো সুন্দরী মাইয়াফোয়া ইবার লই মিশিবো দে এডিল্লা নাই, ইবার লই কুফু মিলিবো দে এডিল্লা হনো সুন্দরী মাইয়াফোয়া নাই। কিন্তু বিবি, আল্লায় আঁরে তোঁয়ার উগ্গা মাইয়াফোয়া দিয়ে দে, আঁর মাইয়াফোয়ার নাম আমেনা খাতুন। ইবা এত সুন্দর দে, ইবা এত বেমেসাল বেনজির দে, একমাত্র আব্দুল্লাহর লই যদি শাদি দে আঁর মাইয়াফোয়ারে অদে কুফু মিলিবো দে। এহন আঁত্তু মনে হদ্দে, আমেনা খাতুনরে আব্দুল্লাহরে শাদি দিবার লাই, উজি ফুরি যাইয়েরে আব্দুল মুত্তালিবরে প্রস্তাব দিবার লাই। তে হদে, অনে যেন হন আঁইও এন। হারন এ যুগর মাইয়াফোয়া অলে স্বামী ভক্ত বেশি। স্বামী ছাড়া কিছু ন বুইজতো। স্বামী যদি হয় আজিয়া কর্ণফুলীর ফানি উরমিক্কা যার, বউ হইবো দে অয়, আজি উরমিক্কা যার। এ যুগর বউ হইবো না, হইবো দে, ফলা গরো দে না, নিচির মিক্কা যার দে দেখি। তার মানে আদব কারে কয় একবার সাফ গরি গিয়ে গই। ভালা মাইনষর ফোয়া দে ঘরর হতা বারে হই ন ফারে দে, নইলে বউত ভিতরে ভিতরে হষ্ট আছে বউত। সালাতুন ইয়া। হতা ঠিক না বা? স্বামী ভক্ত মাইয়াফোয়া ন অইলে ইনে জন্নতর চেহারা দেইখতো না। ইন আঁই এই স্বামী স্ত্রীর ওয়াজ উজর ন যাইদ্দে, আঁই বিষয় যিবে যিবে থাই। আইয়ো, ওবা কি হয়? তহন বলে আব্দুল মুত্তালিবর হাছে গিয়ে। তে সৈয়দনা আব্দুল মুত্তালিবে হদ্দে, "ও ভাই আব্দুল ওয়াহাব, আঁই বউত দিন লগত খেয়াল গইজ্জি, অনর এডে যাইতাম। অনরে তো উগ্গা আল্লায় বলে মাইয়াফোয়া দিয়ে দে, যেবারে চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। এডিল্লা সুন্দরী এবং এডিল্লা পর্দানশীল। ও ভাই, তুঁই আঁরে আইয়েরে উজি প্রস্তাব দিয়ো দে, আঁই খুশি হঅন দরকার। আইয়ো এক্কানা সিনায় সিনায় বাজো, বেক হত ডাকি ফেলাইবো ইয়ান হই ফেলো।" বেয়ালা হুদাওয়ালা। হদে ভাই, আজিয়াই বিয়া ডাকি ফেলাইলাম, তারিখ দি ফেলো। হদে তারিখ অইলদে রজব মাসর, রজব মাসত। রজব মানি মেরাজর মাসত। বিয়া অই গেল গই, সংক্ষেপে হই দিন। তে এবেলা স্বামী স্ত্রীর দেখা গরিবো হত্তে, 2-4 দিন যন গই ফরিবো। কারণ ইন এ যুগর মইধ্যে বাছা বিছা আছে। অনে অবা, এ যুগত বাছা বিছা আছে না? নাই। এ যুগর ফোয়াত্তুনও ফোয়ার বাপ ফঅল বেশি। অ ভাই, বাড়ির টরে ফরকা বাদ মাইয়াফোয়া এক্কা দি ফেলা, আঁর বিদেশ্যা ফোয়া এক্কা দি ফেলা। ফোয়ার বাপে ফঅলাই বেশ গরে আরো। বাছা বিছা নাই, কিচ্ছু নাই। তাইলে ফোয়া সদর বদরত। আরা দিন মাস্টর রাষ্ট্র দিলেও মেট্রিক পাস গরি ন ফারে। তে লোয়া লঙ্কর এক্কা লইয়েরে টে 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 টে। তে বিয়াগ্গুনে হদ্দে, "দাসো না ভাই, টেটেজ্জে, ইয়ে দে টেটেজ্জে।" ইন বাছা বিছা ন গরিবি। আইয়ো কি হইতাম চাই যে শেষ বিশুদবার রাতিয়া সৈয়দনা আব্দুল্লাহ আমেনা খাতুনর ঘরত আইয়ের। আমেনা খাতুনে হয়দে, "আজি ঘুম যাইতাম ন।" কিল্লাই? মা আমেনা হয়দে, "আজি যদি ঘুম যাই, ঘুমর মইধ্যে দেখিলে আঁর স্বামী ফইল্লার দিন আঁরে মনে মনে অইলেও বেয়াদব হইবো। জীবনে হনোদিন আঁই আর আদব আলত ফাইত্তাম ন। এতাল্লাই আজিয়া চোখ ভাঙ্গি ভাঙ্গি ফরিলেও দুয়ারগান খলাইয়েরে দুয়ার সই দিয়ুম দে, স্বামীরে ইস্তেকবাল জানাইবাল্লাই।" এনে ঘরত গলতে বলে কদমর মাঝে আত্তান দি চুমা হাইয়ে। সুবহানাল্লাহ। স্বামীর কদমত চুম দেঅন, মাইয়াফোয়া অলে, মা-বাবার কদমত চুম দেঅন, ফোয়া অলে, ওস্তাদর কদমত চুম দেঅন, পীর মুর্শিদর কদমত চুম দেঅন, আল্লাহর অলি অলর মাজারে মাজারে চুম দেঅন, ইয়ান সুন্নতে কদিমা, একবারে ফুরানা সুন্নত, ইয়ান নেহায়ত আদবর জাগা, বড় গরি হঅ, সুবহানাল্লাহ। এত শিরিকর ফতোয়া দেতে দেতে বেগ্গুন বেয়াদব। ওয়াবি মাদ্রাসাত যাইছে ওগুনে। ইতারারে তুতুর ফোয়াইন ওস্তাদল্লা আত্তান নেলা দেন গরি। ওস্তাদল্লা মোলাকাত গরে। চন্দ্রকোনা তৈবিয়ার মইধ্যে আঁই ইকবাল সাব ওয়ানর ফটিয়ার। ইবাল্লা মোলাকাত গইত্তো আইয়েদে। ওই চেয়ারত বইস্যে আইন্দি। এক চড় মাইল্লাম দে গইজ্জা খাবাই ফেলাইলাম ফোয়ার বাফর সামনে। কিরে বা, কিরে বা? আঁই দে ফোয়ারে ইনকা শিখাইয়্যো। ফরি দে বেল্লা মাইল্লাম দে চড়। মোলাকাত কা শিখাইয়্যো, ঠেং চাই ধরি ওডা, সালাম গরি ন ফারে। হত্তর বদমাশ ইউন ওয়াবি অল। গুরা গুরা ফোয়ালর আত চিবি চায়, এহন নরম না দরো। সালাতুন ইয়া। চাইদি বলে সৈয়দনা আব্দুল্লাহর হোয়ালত্তুন উগ্গা নুরানি ঝলক ফইজ্জে দে, গোডা ঘর বলে নূরে আলোকিত অই গিয়ে। মাইয়াফোয়া ইবা হদে বুক, এতক্ষণ ফর বুত্তুন আঁর স্বামীর ঢাকে ফাকে কেনে যাইয়ুম, আঁর স্বামীর ঢাকে ফাকে কেনে যাইয়ুম। এন হইয়েরে হোয়ালর মাঝে আত্তান দিয়েরে নূর ইয়ান ঝাফাই ফেলেদ্দে। এই সে ফটো, এ দেইক্কো না? এ ফটো দি নূর দুর দিয়ে। আমেনা খাতুনে হদ্দে, দোনোয়ানার তো জব্দ গইল্লাম। ইয়ান কি দি সামাইল্লো? গালরে আ গরিয়েরে। ঠোঁট দুনুয়া বলে সৈয়দনা আব্দুল্লাহর হোয়ালত লাগাই দিয়ে মাত্তর আল্লাহর মাহবুবর নূর আমেনা খাতুনর হাছে ট্রান্সফার অই গিয়ে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসাল মুসলিমিন। জিন্দাবাদ। জিন্দাবাদ। একতাল্লাই আব্দুল হক মুহাদ্দিস দেহলভী, শেখ আব্দুল হক মুহাদ্দিস দেহলভী, ইবা বউত কিতাব লেইক্কে, 700-র মতো কিতাব লেইক্কে। তবে উগ্গা কিতাবর নাম মাদারিজুন নবুয়ত। এই মাদারিজুন নবুয়তর মইধ্যে মৌলুদুন নবী চ্যাপ্টারত বয়ান গরেদ্দে, আঁরা যেগিল্লা স্বাভাবিকভাবে নাফাক ফানির ভিতর দিয়েরে, শুক্রাণু ডিম্বাণু দিয়েরে আইস্যি, আমার নবী এডিল্লা ন আইয়ে, আমার নবীর নূর শুধু হোয়ালে, হোয়ালে, হোয়ালে ট্রান্সফার অইয়ে দে। ইনর নাম ইমান। ইনরে বিশ্বাস গরনর নাম ইমান। হ্যাঁ। আইয়ুব। আমেনা খাতুনর হাছে আই গিয়ে। ট্রান্সফার অই গিয়ে গই। শেষ বিশিদবার রাতিয়া। রজব মাসর শেষ বিশিদবার রাতিয়া ট্রান্সফার অইয়ে দে। আচ্ছা। এলা স্বামী স্ত্রীর সাক্ষাৎ অইয়ে, মোলাকাত অইয়ে। ফজরত উডি ওই হঅর সুন্দর গরি ফিন্দি নুয়া শাদি গইল্লে এক্কেরা মন ফুর্তি ন তায় নে, বাইর। ওই আরবর মহিলা ইন ফত্যেক দিন ফাত্তর চই দে ইবারে চাইবার লাই। আজিয়া বলে ইবারে দেইক্কিয়র, মাইয়াফোয়া উগ্গুয়ার উগ্গুয়া বেড়ি মারে। হদে দূর অইবো। কি অইয়ে হনে জানে? আব্দুল্লাহর হোয়াল উজা চা ন যারবো। আজিয়া সিদর সার্থক ন অয়। মজা ন ফারিবো। ইনে বেই উননে উনের। গুরা গুরা গরি উনের। বে হত্তক গুইন ফুত্তাকাট্ট মাইয়াফোয়া ইনে গিনি ইনে হ গুই। আচ্ছা না, আঁরে দেইলে বেড়ি ক্যামেরা। আচ্ছা। ইনুর লয় কিছু হইতাম ন। উগ্গা সম্ভ্রান্ত পরিবারর মাইয়াফোয়া, আঁরে স্বামী লইবল্লাই দরখাস্ত গইজ্জে বারবার। ইবা ওয়ারকা ইবনে নওফলর বেটি, রোকেয়া বিনতে নওফল। ইবা আসমানর তারা উজো চাইলে বলে ভবিষ্যতর 10 বছরর খবর দিত ফাইত্তো, এলমে নুজুমর মালিক, এলমে নুজুমর মালিক। আদাই মাইয়াফোয়া ইবার হাছে যাই। যাইয়েরে ডাক দি, রোকেয়া, আঁই সুন্দর গরি হঅর চঅর ফিন্দি আইস্যি, আইয়ো না তুঁই স্বামী লইতে হইলে দিয়ান ফুরাই দও। দুরত আইস্যি ঘরর দুয়ারত, ফইল্যা সাইয়্যিদ আব্দুল্লাহর হোয়াল উজো। চাই মাত্তর বলে গুজরি হাঁদি উডি হদ্দে, আব্দুল্লাহ, অনে আঁরে ঘরর দুয়ারত্তুন যঅ গই। আঁই আর হস্যিন হালিও অনরে স্বামী লইতাম ন। ওরে, অনে যঅ গই, আঁই আর স্বামী লইতাম ন। আব্দুল্লাহ বলে গির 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 হাঁফা শুরু গইল্লো। কিরে রোকেয়া, হাজারবার তুঁই আঁর হাছে দরখাস্ত গইজ্জো, আজিয়া কিল্লাই তুঁই নারাজ অই গিয়ো হঅ না? হদে গইজ্জিলাম দে দরখাস্ত আব্দুল্লাহরে, তোঁয়ার হোয়ালর মইধ্যে হামিশা এক্কান নূর জ্বইলতো, তা আঁত্তে কিল্লাই লোভ আইস্যিল দে, এতাল্লাই আঁই জীবন যৌবন ধন দৌলত বেগ্গিন তোঁয়ার কদমত কোরবানি গরি দিয়েরে, শুধুমাত্র তোঁয়ারে স্বামী লইতাম চাইলাম দে, ওই নূরুর মা বনিবেল্লাই। ওই নূরু, এহন দেখিদ্দি তুঁই নিশ্চয় শাদি গইজ্জো, তোঁয়ার বিবির লয় তোঁয়ার মোলাকাত অইয়ে, তোঁয়ার হোয়ালত্তুন নূর ইয়ান তোঁয়ার বিবির হাছে ট্রান্সফার অই গিয়ে। আব্দুল্লাহ হদ্দে আশ্চর্য, আঁই শাদি গইজ্জি দে ইবারে হনে হইল, আর আঁই যে আঁর বিবির লয় হালিয়া মোলাকাত গইজ্জি ইবারে হনে হইল? ইবা হদ্দে বেগ্গিন ঠিক, ঠিক আছে, আঁই ঘরত যাই। ঘরত গিয়ে গই, 2-3 দিন গিয়ে গই, মুখ কালা, চেহারা আঁধার, হাসি খুশি নাই। তে মা আমেনা বলে, ঘরত বইস্যি দে এডে ঠেং দুনুয়ান চাই ধরি ফেলি। হুজুর, অনে কিল্লা পেরেশান অইয়ন হন না। নতুন শাদি গইল্লে তো মানুষ হাসি খুশি থাকে। হুজুর, আঁত্তু মনে অদ্দে আঁর আচরণে, আঁর চালচলনে, আঁর কথাবার্তায় অনর মনত দুখ আছে, এতাল্লাই অনে আঁর উঅর পেরেশান। এন হইতে বলে গর্দন শরীফর আত্তান দি হদে, বিবি রে, তুঁই বড় সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, তোঁয়ার আদব আখলাক দুনিয়াত বেক্কুনর উঅরে, আঁই তোঁয়ার উঅর বেশাবেশি খুশি। তই নাখুশ কিল্লা অইয়ন হন না? হদে এক্কান কারণে নাখুশ অই দে। আঁর হোয়ালর মইধ্যে এক্কান নূর জ্বইলতো। রাইত বেইল্লা ঘরত্তুন বাইর অইলে ইয়েত্তুন ফঅর ফাইতাম। আঁই যিন্দি যাই ইন্দি ইজ্জত ফাইতাম, সম্মান ফাইতাম। আজিয়া যিন্দি যাইর ইন্দি অফমান অইর। ও বিবি, তুঁই এক্কিনি হঅ চাই, আছা আছা নূর ইয়ান তোঁয়ার হাছে গেইয়ে না? দলিল আছে না? হদে আঁত্তু দলিল আছে। আইস্যি। ও কেনে? হদে যেদিন নূর ইয়ান আঁর হোয়ালত ট্রান্সফার অইয়্যে, এদিন আঁর হাছে সৈয়দনা আদম আলাইহিস সালাম আইস্যি। আইয়েরে আঁরে ডাকি হদ্দে, ও মা আমেনা, ও মা, তোঁয়ারে উগ্গা সালাম দিবাল্লা আইস্যি দে আঁই আদম আলাইহিস সালাম। কিল্লা হইত্তার না মা, লক্ষ লক্ষ কোটি কোটি মাইয়াফোয়া আছে দুনিয়াত। আল্লাহ কেনে তোঁয়ারে নির্বাচিত গইজ্জে যে সৈয়দুল কাওনাইন ইমামুল আম্বিয়ার মা বানাইবাল্লাই। তোঁয়ারে তো সৈয়দুল কাওনাইনর মা বানাই ফেলাইয়্যে, নবী আখেরুজ জামানর মা বানাই ফেলাইয়্যে। এতাল্লাই মা তোঁয়ারে এক্কানা সালাম দিবাল্লা আইস্যি দে। বড় গরি হঅ সুবহানাল্লাহ।